ธรรมจากวัดชัยสถาน ธรรมะเพื่อการสืบสานและเพิ่มแรงบันดาลใจ ก็มาพบมาปะกับท่านทั้งหลาย ก็เป็นปกติทุกวันพุธตอนบ่ายๆ กู้เตื้อจะได้ยินเสียงท่านอาจารย์พระครูสิริอำราภิรัตน์ วันนี้ได้ยินเสียงอาตมา พระครูประภัสชัยคุณ ในวันนี้ก็เพราะเหตุว่าเฮามาแตนกั๋นนะ วันนี้ท่านพระครูคงจะติดภาระนะ คงติดภาระ แล้วก็ติดภาระก็อาตมาก็ต้องทำหน้าที่นะ ทำหน้าที่ไปเพื่อหื้อญาติโยมทั้งหลายบ่ได้สูญเสียเวลาในการฟัง ตะกี้มีโยมโทรมาบอกว่า โอ้ ฝนตก ได้ยินเสียงบ่ชัดนี่หรอ จากแม่น้อยตางเมืองป๊าว ก็ต๋อนนี้คงเสียงไปแล้วเนาะ คงเสียงไปแล้ว เพราะว่ามันเป๋นธรรมดาญาติโยมหลาย ทางเทคนิคนี่มันถือว่าเฮาใจ๊ระบบของเปิ้นนะ เฮาก็บ่สามารถตี้จะควบคุมบางสิ่งบางอย่างได้เนาะ เฮาก็ตวยเปิ้นไปนะ แต่อย่างนึ่งใดก็คงจะดีขึ้นในการส่งเสียง ตะกี้นี่เป๋นเพลงไป ก็วันนี้ก็ได้อู้เถิงเรื่องต่างๆ ตี้มันเกิดขึ้นในปัจจุบัน ภาวะปัจจุบันในญาติโยมไง มันเกี่ยวข้องกั๋นเนาะ กับความเดือดร้อนวุ่นวาย ทีนี้เมื่อความเดือดร้อนวุ่นวายได้เกิดขึ้นแล้ว อาตมาเองก็เห็นว่าในฐานะพระสงฆ์ในพระพุทธศาสนา ก็มีความคิดตี้จะเอาธรรมะเข้าไปช่วยชีวิตความคิดของญาติโยมทั้งหลาย เรียกว่าช่วยชีวิตความคิด หมายความว่าหื้อความคิดมันมีชีวิตอยู่ เล่นสำนวนหน่อยโยมเนาะ คือบางทีความคิดของคนเฮามันอาจจะหม่นเร้าเศร้าหมองใจ๋จ๋นเกินไป คิดหยังบ่ออก บอกหยังบ่ได้ มันคิดหยังบ่ได้ คิดหยังบ่ออก บอกใผบ่จ้าง ก็เฮามีพระพุทธศาสนาเป๋น เรียกว่าพุทธศาสนาเป๋นตี้เปิ้งของเฮา เพราะว่านั้นพุทธศาสนาจะต้องเปิ้งได้ไง นะ พระพุทธเจ้าของเฮานี้ เฮาได้กล่าวกำไว้แล้วว่า พุทธังสรณังคัจฉามิเนาะ ธัมมังสรณังคัจฉามิเนี่ย สังฆังสรณังคัจฉามิเนี่ย เพราะฉะนั้นพระพุทธ พระธรรม พระสงฆ์ต้องเป๋นตี้เปิ้งของเฮาได้นะ ญาติโยมหลาย แต่ทีนี้ต้องเข้าใจ๋ก่อนว่าเป๋นตี้เปิ้ง บ่ใจ้เป๋นตี้เปิ้งตางปากท้องนะ ญาติโยมหลาย เป๋นตี้เปิ้งตางจิตนะ เป๋นตี้เปิ้งตางใจ๋นะ เพราะว่าใจ๋ของคนเฮานี้สำคัญ บางคนว่าร่างก๋ายบ่สำคัญ ก็มันสำคัญ คือมันสำคัญเต้ากั๋นก็ได้ เอา มันเต้ากั๋นเลย เพราะถ้าบ่มีร่างก๋าย ใจ๋ก็บ่สามารถจะอยู่ได้ งั้นถ้ามีร่างก๋าย ถ้ามันมีใจ๋ตี้ปกติ ใจ๋ตี้บ่ดีอยู่เนี่ย มันก็ผิดปกติไปนะ มันก็ญาติโยมนะ เพราะฉะนั้นเอาก็ว่าอาศัยซึ่งกั๋นและกั๋น ทีนี้ทางธรรมะเปิ้นบอกว่า ร่างก๋ายอาศัยปัจจัยสี่ภายนอกนะ ปัจจัยสี่ภายนอกก็มีเสื้อผ้า อาหาร ตี้อยู่อาศัย ยารักษาโรค แม่นก่อโยม อันนี้เป๋นพื้นฐาน ปัจจัยพื้นฐาน ปัจจัยสี่นี้พื้นฐานนะ พื้นฐานมากๆ เลยนะ เฮาเฮียนกั๋นมาน้อย เฮาอู้กั๋นมาเมื่อน้อยๆ เฮาเข้าใจ๋กั๋นเมื่อน้อยๆ แล้วนะ ปัจจัยสี่ ปัจจัยสี่ ต่อมามันก็มีปัจจัยตี้ห้า ตี้หก มาเรื่อยๆ เลย เออ โยม อันนี้เฮาก็ เฮาต้องเปิ้งตางโลก เพราะเฮามีรูปนะ รูปอันประกอบไปด้วยดินน้ำลมไฟเนี่ย ร่างก๋ายของคนเฮานี่นะ รูปร่างก๋ายของคนเฮานี่ประกอบไปด้วยดินน้ำลมไฟ แม่นก่อโยม เพราะฉะนั้นดินน้ำลมไฟนี่ก็อาศัยธาตุสี่นะ ธาตุสี่นี่คือดินน้ำลมไฟนี่อาศัยข้าว อาศัยอาหารน่ะ อาหารน่ะนะ อาศัยอาหาร เพราะฉะนั้นเฮาต้านหลายมีตี้เปิ้งอยู่แล้วตางโลก ตางโลกธาตุ ตางโลกธรรม ตางรูปก๋าย แต่ทีนี้ตางใจ๋เนี่ย อาตมาก็มุ่งไปตางใจ๋ เพราะว่าเดี๋ยวนี้เฮาเดือดร้อนกับตางใจ๋พอสมควรนะ วิตก อกสั่นขวัญแขวน ใจ๋คว่ำใจ๋หายเนาะ ใจ๋บ่สบาย ใจ๋เป๋นทุกข์ เนี่ย อันเนี้ยนี่โยม มีตี้เปิ้งตางไหนล่ะ ก็ตางใจ๋ ก็ตางพระพุทธศาสนา มีพระพุทธ พระธรรม พระสงฆ์เนี่ยนะครับ เพราะฉะนั้นพระพุทธ พระธรรม พระสงฆ์นี่ก็คอยสอนใจ๋เฮานะ สอนใจ๋เฮา สอนจิตเฮา บ่หื้อใจ๋ของเฮาโลภโมโทสันจ๋นเกินไป บ่หื้อใจ๋ของเฮานั้นหวั่นไหวไปกับ โลกธรรมตังแปดจ๋นเกินไป บ่หื้อหวั่นไหวไปกับเครื่องชักจูงกิเลสนะ เครื่องชักจูงกิเลสก็คือนิวรณ์ตังห้านะ เดี๋ยวจะว่ากั๋นนะ จะสอนใจ๋เฮา อย่างเปิ้นมีคติกำกลอนมากมาย อย่างตี้เฮาขึ้นใจ๋กั๋น เพื่อเตือนใจ๋กั๋นเนี่ย เตือนบ่อยๆ แต่ว่าต้องเตือนบ่อยๆ ถ้าบ่เตือนบ่อยๆ นี่ ถ้าบ่เตือนบ่อยๆ มันจะลืมกั๋นอะ ขนาดเตือนบ่อยๆ ยังมีเหตุก๋ารณ์บ้าบิ่นเกิดขึ้นมามากมายในโลกเนี้ย แม่นก่อโยม อย่างตี้ว่าเตือนบอกว่า ยศและลาภหาบไปไม่ได้แน่ นะ เว้นเสียแต่ต้นทุนบุญกุศล ทิ้งสมบัติทั้งหลายให้ปวงชน แม้นร่างตนก็ยังเอาไปเผาไฟ ประมาณนี้ แม่นก่อโยม นี่เปิ้นเตือนใจ๋ไงว่า เออ ยศและลาภหาบไปไม่ได้นะ มันหาบไปได้ไหมล่ะ ยศและลาภหาบไปได้ไหม ไม่ได้ ไม่ได้แน่ๆ แต่ก็ยังมีคนแย่ๆ อยู่นะโยม เอาเป๋นเอาต๋ายกับยศและลาภเนี่ย หันก่อ นั่นก็มีพระเตือนบ่อยๆ นะ เปิ้นเขียนไว้นะ เป๋นกำกลอนสอนใจ๋ กำไทยๆ เนี่ย เป๋นโคลงเขียนไว้จัดเมินเนี่ย เฮาก็ฮู้นะ คนเข้าวัดเข้าวาก็ฮู้ ยศและลาภหาบไปไม่ได้แน่ นะฮะ แต่มันก็ยังมีคนนะ พยายามตี้จะเอายศและลาภโดยก๋านไปทางลัดเนี่ย ไปทางลัด ถ้าไปต๋ามสุจริตชน เป๋นคนไปต๋ามบันไดขั้นต๋อนนี่มันก็บ่มีปัญหา แต่ถ้ามันไปต๋ามอันเนี้ย ต๋ามกิเลสเนี่ย มันจะลัดทางเนี่ย มันเมื่อลัดทางมันก็เกิดก๋านอะหยังขึ้นมามากมายเนาะ เนี่ย ญาติโยมขนาดเตือนกั๋นบ่อยๆ นะ บางคนก็ฮู้นะ มีก๋านศึกษาสูงๆ กั๋นจะเยอะแยะมากมายนะ เนี่ย คือมันยังบ่สามารถตี้จะชนะจิตได้อะ แม่นบ่ มันก็เลย มันชนะจิตบ่ได้ มันก็เลยต้องเป๋นขี้ข้าของกิเลสไปเนี่ย เพราะฉะนั้นตี้อู้วันนี้ก็เพื่อตี้จะเป๋นก๋ำลังจิตก๋ำลังใจ๋ว่า เออ ญาติโยมทั้งหลาย ต๋อนนี้เฮาอยู่ในภาวะโรคภัยพิบัติ โรคภัยระบาดนะ โรคภัยพิบัติ โรคภัยระบาดนะ ก็คือไวรัส 19 ไวรัสโควิดนี่นะเนาะ เฮาก็เข้าใจ๋ว่า เออ เดี๋ยวนี้สังคมมันเดือดร้อนเน่อ เพราะฉะนั้นเฮาก็บ่ฮู้จะเยียะจาใดอะ เฮาต้องเปิ้งทางธรรมะเนี่ยโยมนะ เอาธรรมะเป๋นตี้พึ่งเนี่ย ธัมมังสรณังคัจฉามิเนี่ย ธัมมังสรณังคัจฉามิ ทีนี้ ธัมมังสรณังคัจฉามิสอนอะหยังเล่าเนี่ย โอ้ย ถ้าฟังตุ๊เจ้าโดยสถานีต่างๆ เนี่ย ตี้สถานีของตุ๊เจ้าเฮาอยู่ว่า ธรรมะนี่มีมากมายจริงๆ หลายแบบ หลายประก๋าน หลายเรื่อง หลายรส หลายต๋อนนะ ญาติโยมหลาย แต่วันนี้ช่วงนี้จะอู้เถิงเรื่องก๋านประคองจิตบ่หื้อไหลไปต๋ามสภาวะแห่งนิวรณ์ตังห้า เพราะว่าถ้าเฮาฮู้จักบังคับจิตแล้ว ฮู้จักเตือนจิตแล้ว เฮาจะมีความปลอดโปร่ง มีท่านผู้รู้เขียนว่า รู้จักอื่นหมื่นแสนไม่แม้เหมือน รู้จักเตือนตนตระหนักรู้จักจิต ชนะอื่นมีหมื่นชัยในชีวิต ไม่เท่าเราชนะจิตพิชิตใจ มันเขียนไว้ชัดดีโยมนะ ชนะจิตพิชิตใจ ชนะคิดพิชิตใจก็ได้ เพราะฉะนั้นเฮาต้องฮู้จักว่าจิตของคนเฮาเนี่ย นะ จิตปกตินี่เป๋นจิตตี้เปิ้นว่าสุจริตนะ สุจริตคือจิตตี้ดีงามนะ อย่างบอกว่าสุจริตชนเนี่ย คือคนคิดดีก็แล้วกั๋นเนาะ ว่าใครจะแปลอื่นก็แปลไป แต่ว่าสุจริตชนก็คือคนคิดดีอะนะ สุจริตชนคือจิตเปิ้นดีอะนะ จิตเปิ้นดี เป๋นจิก็คือจริตอาก๋านของจิตเปิ้นดี เปิ้นดี เปิ้นคิดดีนะ เพราะฉะนั้นสุจริตชนก็คือคนคิดดี นั่นก็โยม สุจริตชนคือคนคิดดี เพราะฉะนั้นสุจริตชนเนี่ย เปิ้นก็จะก้าวผ่านอุปสรรคไปด้วยความมุมานะ ทุกคนต้องมีอุปสรรคนะ ต้องมีอุปสรรค เพราะฉะนั้นสุจริตชนนี่มันก็จะมีมานะ มีมานะก็คือมีความบากบั่น เพียรพยายามนะ ไปตามกฎกติกาเงื่อนไขนะ เงื่อนไขของกฎหมายกับเงื่อนไขของสังคมนะเนี่ย มันมีหรอ วัฒนธรรมประเพณีเปิ้นจะไปต๋ามนั้น เปิ้นจะมีมานะ วิริยะ อุตสาหะ แล้วเปิ้นก็จะประกอบไปด้วยสัมมาทิฏฐิ นี่เนี่ย สุจริตชนนี่นะญาติโยม นะ สัมมาทิฏฐินี่ก็จ้วยเปิ้นนะ ทำหื้อเปิ้นหันถูกนะ เปิ้นหันว่าบาปบุญคุณโต้ษมีจริงๆ นะ กฎแห่งกรรมมีจริงๆ นะ ก๋านเวียนว่ายต๋ายเกิดนี่มีจริงนะ โลกหน้ามีจริงนี่นะ เป๋นสุจริตชนไว้กึ๊ดอี้เหรอนะ กึ๊ดว่า เออ ทำบุญไปแล้วบ่เสียหายนะ ต๋ายไปแล้วมันยังต้องเวียนว่ายอยู่นะ นี่ อันนี้หมายความว่าต๋ามกำสอนเลยล่ะนะ เพราะฉะนั้นถ้ากึ๊ดถูกแบบนี้ เปิ้นก็จะมีความรักตั๋วกั๋วบาป เปิ้นก็จะบ่ก่อกรรมทำบาปนะ ใจ๋เปิ้นก็จะละเอียดละเอียดนะ หันก่อ หันก่อ เพราะฉะนั้นสุจริตชนเนี่ย ถ้าอยู่ตี้ไหนนี่ โลกสว่าง อยู่ใก้บ่ฮ้อน สุจริตชนนี่นะ อยู่ใก้บ่ฮ้อน นอนใก้ก็บ่เหม็น อยู่ตวยบ่เป๋นอันตราย เนี่ย ญาติโยมนะ เฮาหันชัดเลยว่า สุจริตชนอยู่ตี้ไหน โลกร่มเย็นอะ แต่ทุจริตชนนี่เนี่ย ถ้าจิตมันบ่ดีเนี่ย ประกอบไปด้วยมิจฉาทิฏฐิเนี่ย โอ้ย ต๋ายเลย หันก่อ ประกอบด้วยมิจฉาทิฏฐิเนี่ยนะ คือมิจฉาทิฏฐิก็คือความหันผิดนะ หันผิดก็คือหันแบบ หันว่าบาปบุญคุณโต้ษบ่มี กฎแห่งกรรมบ่มีนะ ก๋านเวียนว่ายต๋ายเกิดบ่มีนะ โลกหน้าภพหน้าบ่มี โลกตี้แล้วบ่มี อะหยังตี้เปิ้นว่ามีมันบ่มี ว่าเมื่อมันบ่มี มันกึ๊ดว่ามันบ่มีเนี่ย มันก็เลยก้าวล่วงเนี่ย คนอื่นนะ เป๋นทุจริตชนก็เป๋นคนตี้เนี่ย ไหลไปต๋ามอำนาจของกิเลสนะ กิเลสอะหยังเล่า โอ้โห กิเลส 1,500 ตัณหา 108 ต๋อนนี้อยู่เถิงกิเลสห้าตั๋วนะ ตี้เฮาเรียกว่านิวรณ์เนี่ย ในภาษาพระเรียกว่านิวรณ์ นิวรณ์คือเครื่องกั้นจิต บ่หื้อคนได้ทำความดีอะ น่าฟังนะโยม เครื่องกั้นจิตบ่หื้อคนทำความดีเนี่ย เฮาไปป่า ก็เฮาไปป่ากรรมฐานก็ดี ไปป่าปริวาสก็ดี เฮาไปฝึกหัดปฏิบัติเข้ากรรมก็ดีเนี่ย เฮาจะได้ยินพระเปิ้นอู้เถิงเรื่องนิวรณ์บ่อยๆ นะ เพราะว่าเปิ้นไปฝึกหัดขัดสีกั๋น แต่ทีนี้ถ้าเฮาอยู่ธรรมะธรรมดาทั่วไปนี่ก็บ่ค่อยได้ยินกำว่านิวรณ์ นิวรณ์เนี่ย นะฮะ หรือมีได้ยินเฮาก็ได้ยินผ่อน้อยๆ นะ แต่นิวรณ์ในวันนี้ก็เพื่อตี้จะหื้อต้านตังหลายนะ ประคองจิตบ่หื้อไหล เพราะว่าวันนี้เฮาก่ำลังต้องก๋านก่ำลังใจ๋ อาตมาจะต่อท่อนแรกๆ นะโยม ต่อท่อนแรกๆ ถ้าใผฟังมาแต่แรก ต่อท่อนแรกๆ ว่า วันเนี้ยเฮาอาจจะต้องก๋านก่ำลังใจ๋นะ ทีนี้เฮาจะเยียะจาใด เฮาจะเยียะจาใดวิธีสร้างก่ำลังใจ๋หื้อตั๋วเก่าเฮานะ อาตมาก็บอกว่า นึ่ง ต้องมองโลกอย่างสร้างสรรค์นะ และมีความหวังนะ คงมีสักวัน สักวันนั้นนะ และสอง ก็กึ๊ดบวกว่าเฮานี้โชคดีตี้สุดแล้ว ยังมีลมหายใจ๋ตี้หายใจ๋ด้วยตั๋วเอง บ่ต้องใจ๊ต่อถังออกซิเจนนี่ กึ๊ดง่ายๆ สาม ประคองจิตบ่หื้อไหลไปต๋ามอำนาจนิวรณ์ อันเนี้ยตรงนี้แหละสำคัญ เพราะใจ๋ของคนเฮามักจะไหลนะ ไหลไปต๋ามนิวรณ์ นิวรณ์ห้ามีตั๋วตี้นึ่งคือกามฉันทะนะ กามฉันทะคือความพอใจ๋นะ ติดใจ๋ หลงใหล ใฝ่ฝัน ในกามโลกีย์ทั้งปวงนะ อันนี้เปิ้นเปรียบเทียบเหมือนดุจคนหลับอยู่ เปิ้นว่านะ ดุจจะดังคนหลับอยู่นะ คนหลับก็คือคนบ่ตื่น ให้กันโยม เพราะฉะนั้น กามฉันทะคือความพอใจ๋ติดหลง ติดใจ๋หลงใหลใฝ่ฝัน ในกามโลกีย์ทั้งปวงก็คือดุจคนตี้หลับอยู่ หลับบ่ตื่นน่ะ หลับบ่ตื่น โยม เวลาตุ๊เจ้าเปิ้นไปสวดอภิธรรมเนาะ โยมหันตาลปัตรก่อนะ ตาลปัตรมีอยู่สี่อันใช่ไหม หลับไม่ตื่น ฟื้นไม่มี หนีไม่พ้นนะ อันแรกว่าไปไม่กลับ ไปไม่กลับ หลับไม่ตื่นเนี่ยนะ หลับไม่ตื่น ฟื้นไม่มี หนีไม่พ้น อันนี้แหละเปิ้นว่า คนหลับอยู่หลับไม่ตื่น หลับบ่ตื่นคือจิตใจ๋หลงใหลนะ ในกามโลกีย์ทั้งหลายทั้งปวง กามโลกีย์นี้คือรูป เสียง กลิ่น รส โผฏฐัพพะ ธรรมารมณ์ เนี่ย ญาติโยมนะ มันเป๋นตะปูตรึงใจ๋นะ ตะปูตรึงใจ๋ ตรึงจิตของคนเฮาไว้ บ่หื้อไปไหนอะ นะ บ่หื้อไปไหนอะ ขนาดเวลาศพ เวลาคนต๋ายมันเป๋นศพเนาะ เปิ้นยังเอามามัดมือเลยโยมว่า นะ มัดมือ มัดเนี่ย ตี้เปิ้นฮ้องว่าตาสังอะ มัดมือ มัดคอ มัดตี๋นนั่นน่ะ นะ แล้วเปิ้นก็เปรียบเทียบไว้ไง นะ มีบุตรบ่วงหนึ่งเกี้ยวพันคอ มีทรัพย์ดุจปอรัดรึงมือนา มีอย่างเดียว ขออภัยเด้อ ถ้าอ่านผิด ถ้าอู้ผิดนะ เพราะว่าจ๋ำๆ มาสัญญาชักจะลืมเลือน นี่มันว่า มีบุตรบ่วงหนึ่งเกี้ยวพันคอ มีภรรยาดุจปอรัดรึงมือนา นะ มีทรัพย์ผูกบาทาหน่วงไว้ สามบ่วงนี้ไซร้ ใครพ้นได้จึงพ้นสงสาร หันก่อ อันนี้เฮามาว่าคนตี้มันบ่หลุดออกจากห่วงโซ่เนี่ย ทั้งๆ ตี้น่าจะหลุดด้วยวัยนะ ด้วยวัยอะโยม นี่วัยเยอะอีกนะ เปิ้นว่า วัยเยอะมากแล้วเนี่ย นะ 70 80 90 นี่นะ หมู่นี้มันจะต้องถอนความพอใจ๋ มันจะต้องถอนความติดใจ๋ มันจะต้องถอนความหลงใหลใฝ่ฝันในกามโลกีย์ทั้งหลายทั้งปวง ออกมาจากสิ่งเหล่านั้น เหมือนกับคนตื่น ตื่นเพราะว่าน่ะ เนี่ย เพราะฉะนั้นประคองจิตไว้เด้ วิธีประคองก็คือเนี่ย จะไปยอมมัน จะไปยอมมัน เพราะจิตของเฮาเนี่ยโยมมัน โอ้ มันแรงนะ จิตมันแรงว่ะ จิตตี้บ่ได้ฝึกนี่เหมือนม้าในป่าตี้บ่เกยฝึกอะ โอ้ มันจะพยศ จิตตี้บ่เกยฝึกนี่มันจะพยศ มันจะแรงอะ เหมือนม้าในป่า มันม้าพยศ เฮาจู่ๆ เอาม้าในป่ามา โอ้โห มันต้องใจ๊เวลาใช่ไหม จะหื้อมันนิ่ง มันสงบได้เนี่ย หรือเหมือนลิงเนี่ย บ่เกยฝึกหัด บ่เกยฝึกหัดเนี่ย ต้านตังหลายกึ๊ดดูแล้วกั๋นว่ามันจะนิ่งไหมอะ บ่นิ่งหรอก แม่นบ่ฮะ เพราะฉะนั้นเฮาต้องฝึกจิต ฝึกจิต ประคองจิตไว้ บ่หื้อไหลไปต๋ามอำนาจ บ่หื้อไหลไปต๋ามอำนาจของนี่แหละ กามฉันทะนี่แหละ งั้น ถ้าฮู้ตั๋วแล้วเฮาต้องถอนออกมาไง เนี่ย ถ้าฮู้ตั๋วแล้วต้องถอนออกมา เพราะฉะนั้น ทีนี้วิธีถอนตั๋วออกจากกามฉันทะเนี่ย ต้องหื้ออาหารมัน อาหารคือข้อกึ๊ด อาหารคือความกึ๊ด ความกึ๊ด ความกึ๊ดคือหมายความว่า อย่างสมองเนี่ย อาหารสมองคืออะหยังโยมว่า บ่ใจ้ว่าเฮากิ๋นข้าวเจ๊าอาหารบำรุงสมองเนี่ยนะ สมองในตี้นี้คือความกึ๊ด อาหารของความกึ๊ดก็คือนี่แหละ นี่แหละคือพระธรรมกำสอนนี่แหละ เนี่ย เพราะฉะนั้นเฮาจะต้องฝึกหัดไปต๋ามพระธรรมกำสอน เพราะฉะนั้นใผตี้มีกามฉันทะ คือความพอใจ๋ในรูป เสียง กลิ่น รส โผฏฐัพพะนักๆ เนี่ย ครูบาอาจ๋ารย์เปิ้นสอนหื้อภาวนา ภาวนาอย่างพ่อง เปิ้นบอกว่า ภาวนากายคตาสติ นะ กายคตาสติ หรืออสุภกรรมฐาน อสุภกรรมฐาน 10 นะ หรืออาหาเรปฏิกูลสัญญา เพื่อทำลายความอยากในกามนั้นเสีย ว่างั้น เอาว่ากายคตาสติง่ายๆ ตั๋วนี้นะ กายคตาสติคือสติเป๋นไปในกาย เฮาต้องมองว่ากายของเรานี้หนอ อย่างตี้เฮาสวดกั๋นนะโยม ตั้งแต่บนหัวลงไปถึงปลายเท้า และตั้งแต่ปลายเท้าข้างล่างขึ้นมาจนถึงบนเส้นผมเนี่ย มีหนังเป็นที่หุ้ม มีหนังหุ้มเป็นที่สุดรอบ นี่นะฮะ เฮาต้องกึ๊ด ต้องมอง โอ้ย นะ เปิ้นหื้อเจริญกายคตาสติ กายของเฮานี้กว้างศอกยาววาหนาคืบ เฮาลองหลับต๋าแล้วมองเต๊อะ ตั้งแต่สุมาเต๊อะ บนหัวถึงปลายเท้าเนี่ย แล้วจากปลายเท้าถึงบนหัวเนี่ย มีหนังหุ้มเป็นที่สุดรอบ เฮาเอามีดกรีดหนังออก เฮาจะเจออย่างพ่อง เจอหนังแล้วก็เจอเนื้อ เจอเนื้อแล้วก็เอ็น มันก็เอ็นและเส้นเอ็นกระดูกเนี่ย โอ้โห มันแยกแยะออกไปนี่มากมาย กระดูกก็มี อย่างตี้เฮาสวดกั๋น เฮาว่ากั๋นน่ะ เกสา โลมา นขา ทันตา ตะโจ มังสัง นหารู โอ้ ในเนี่ยเต็มหมด ตับไตไส้พุงปอด ถ้าใผเห็นภาพชัดก็ลองไปดู เปิดดูเลยนะ เปิดดูตี้ภาพตี้หมอเปิ้นหื้อดูอะ เวลาเปิ้นผ่าศพก็ดี ผ่าร่างกายคนนี่ก็ดีเนี่ย เฮาจะเห็นว่ามันไม่มีอะไรนะ นะ เนี่ย เมื่อมันไม่มีอะไร มันเป็นอะไรอะ มันไม่มีอะไร มันก็เป็นอนิจจัง กายนี้เป็นอนิจจัง เอาง่ายๆ ดีกว่า เนาะ กายนี้เป็นทุกขัง กายนี้เป็นอนัตตา เพราะฉะนั้นบุคคลใดก็ต๋าม ถ้าเอาอย่างอื่นบ่ได้ก็ อนิจจังเนาะ กายนี้บ่เที่ยงแท้แน่นอนเนาะ มีเกิดขึ้นตั้งอยู่แล้วก็ดับไปเนาะ ร่างก๋ายนี้สกปรกเน่าเหม็นเป๋นตุ๊กข์เนาะ หื้อหัดกึ๊ด หื้อหัดพิจารณา แล้วมันจะได้ส่าง เปิ้นฮ้องได้ส่างเมา ส่างเมา คือบ่ได้ไปเมาความงาม บ่ได้เมาความสวยของเนื้อหนังมังสามัน ซึ่งทำได้ยากพอสมควร ก็ยอมรับ แต่ถ้าหากว่าเฮาจ้างพิจารณา มันก็จะจ้วยเฮาได้ มันจะจ้วยเฮาได้ บ่หื้อเฮาไปหลงในรูป เสียง กลิ่น รส โผฏฐัพพะ ธรรมารมณ์เหล่านั้น ก็คือบ่หลงในกามคุณจนเกินไป บางคนมันหลงเกินไปอะนะ อย่างตี้กำเมืองเขาว่า หรือกำไทยว่าก็ฮู้นะ หลงหยัง หลงตั๋วลืมต๋าย หลงก๋ายลืมแก่ หลงผัว หลงเมียลืมป้อลืมแม่น่ะ แม่นก่อ น่ะ หลงผัวหลงเมียลืมป้อลืมแม่ ก็คือหลงความงามนั่นแหละ ผัวไปหลงเมียก็ลืมป้อลืมแม่ เมียไปหลงผัวก็ลืมป้อลืมแม่อะ แม่น ผลตี้สุดมาเป๋นใด ก็ลืมทั้งหมดทั้งปวงไง เพราะฉะนั้น เฮาวิธีกึ๊ดของคนตี้ตกอยู่ในกามฉันทะก็เนี่ย ป้อนเหยื่อหื้อความกึ๊ด นำไปขบกึ๊ดนะ เป๋นอาหารสมองนะ ก็คือธรรมะหื้อพิจารณา เพราะฉะนั้นคนใดพิจารณาบ่อยๆ นะ ตั้งกายคตาสติ อสุภกรรมฐานนะ ว่าสกปรกเน่าเหม็นเป๋นตุ๊กข์เหล่านี้นะฮะ ก็จะถอนจิตนะ ทำหื้อจิตของเฮานั้นเบาบางลงมา แทนตี้มันจะหลับบ่ตื่น มันก็จะได้ โอ้ เนี่ยนะ ตื่นขึ้นมาพ่องเนี่ย แม่นก่อโยม ตื่นขึ้นมาพ่องไง เพราะเนี่ย มันบอกว่ากามฉันทะนี่ความพอใจ๋ ติดใจ๋ หลงใหล ใฝ่ฝันในกามโลกีย์ทั้งหลายทั้งปวงนี่ เหมือนคนหลับอยู่ แต่พอเฮาได้ยินเอี้ย โอ้ เฮาก็ถอนความพอใจ๋ ถอนความติดใจ๋ ถอนความหลงใหล ถอนความใฝ่ฝัน เพ้ออะหยังเหล่านั้นออกมา ก็จะฮู้สึกตั๋ว ฮู้คิง เหมือนคนตื่นขึ้นมาแล้วเนาะ อันนี้ก็อู้เผื่อว่าเฮาท่านทั้งหลายจะต้องก๋านประคองจิต ถ้าจิตของใผอยู่ในลักษณะนี้ เปิ้นฮ้องว่าคนตกอยู่ในกามฉันทะนี่ก็เป๋นจิตตี้รักสวยรักงามนะ รักสวยรักงามก็จะลามไปเถิงรักหลงในรูป เสียง กลิ่น รส โผฏฐัพพะ ธรรมารมณ์อะหยังเหล่านั้นไป เพราะฉะนั้นก็หื้อพิจารณาอย่างเนี้ยนะ พิจารณาเถิงเรื่องตี้เป๋นจริงของร่างก๋ายนะ เฮาลองผ่อในมุมตี้มันแถมมุมนึ่ง โยมอาจจะมองมุมนึ่งตี้มองภาพสวยๆ งามๆ นะ ซึ่งในความงามมันก็เป๋นจริงอยู่นะ แต่ในความงามตี้เป๋นจริงนั้นมันก็มีความบ่งามซ่อนอยู่นะ ความเสื่อม ความสกปรก ความเน่าเหม็น ความเป๋นตุ๊กข์มันซ่อนอยู่อะนะ ถ้าตราบใดตี้ความงามมันยังบ่หมดไปเตื้อ มันก็ฮะ เหมือนดอกไม้อะโยม ดอกไม้ดอกนึ่งอย่างดอกบัวเนี่ย ดอกบัวตี้เฮาบูชาพระนี่เป๋นธรรมะชั้นดีนะท่าน ในขณะตี้เฮาตัดดอกบัวใหม่ๆ เนาะ เฮาแจ้น้ำแล้วมาตัดแต่งใส่แจกันถวายพระ เห็นไหม ในความนั้นสดใสมากเลยนะ ในความตี้เป๋นดอกบัวสดๆ ใสๆ งามมากเลยนะ โอ้ ดอกบัวสีชมพู เต่งตูมนะ แล้วก็ดูฮู้สึก โอ้โห บาน บางดอกนี่มีกลิ่นหอมโชยละลินเลย เนี่ย เห็นไหม แต่ในความงามความเปล่งเต่งตึงนั้น ผ่านกาลเวลานิดเดียวเอง มันซ่อนอยู่นะฮะท่าน เนี่ย ภายใต้กาลเวลาเพียง 3 วันเนี่ย เห็นไหม เฮาตัดดอกบัวแล้ว เห็นไหม ภายใต้ 3 วัน ภายใต้เวลาสัก 3 วันเท่านั้นน่ะ ดอกบัวก็จะเริ่มเปลี่ยนสีแล้ว บางทียังบ่เถิง 3 วันเลย 2 วันน่ะ จากขาวๆ ก็เป๋นคล้ำๆ เหี่ยวๆ เห็นไหมโยม เนาะ เออ คล้ำๆ เหี่ยวๆ มันเปลี่ยน เฮามอง โอ้ ดอกบัวสวยๆ นะ งามๆ เต่งตึง ดูแล้ว โอ้โห เนี่ยนะ เพียงวันเวลาผ่านไป 2-3 วันไปแล้ว โอ้โห นี่ เปลี่ยนแปลงขนาดนี้เชียวเหรอ นะ แล้วเฮาลองกึ๊ดเถิงกำนึ่ง เฮาทิ้งไว้มันเมินอยู่ว่า มันเกยทิ้งไว้เป๋นอาทิตย์นะ เป๋นอาทิตย์นี่ทิ้งไว้ตรงหน้าพระแหละนะ ใส่แจกันแล้วเสียไว้อาทิตย์ อาทิตย์นึ่งเฮาเปลี่ยนน้ำทีนึ่ง โอ้โห เฮาดึงดอกบัวมาแจกันโยม น้ำตี้เฮาเอาใส่เข้าไปทีแรกมันมีกลิ่นหรอก 7 วันมันเน่าเหม็นเลยท่าน นะ 7 วันนี่มันเน่าเหม็น โอ้โห เฮาบอก โอ้โห นี่นะ เห็นไหม ค ความงามมันไปไหน ความหอมไปไหน เนี่ย มันไปบ่ไปไหนแล้ว มันอยู่หั้นแหละ แต่มันหมดสภาพไป เนี่ย มันเป๋นอันเดียวกั๋นเลย มันเป๋นอันเนื้อเดียวกั๋นเลย เพราะฉะนั้นถ้าใผไปหลงมัน ไปยอมแพ้มันนี่ก็จะต้องเป๋นทาสมัน นี่ก็จะต้องเป๋นทาสมัน ต้องบำเรอมันตลอดเวลา เออ เนี่ยคือวิธีคิดอะ วิธีคิด เพราะฉะนั้นถ้าใผทำได้ก็ขออนุโมทนา ถ้าใผทำบ่ได้ก็หื้อไว้เป๋นความคิดกั๋นแล้วกั๋นว่า วิธีแก้กองกิเลสกองนี้นะ กามฉันทะนี้ ในพระพุทธศาสนาเปิ้นหื้อทำแบบเนี้ยนะ อันนี้อาตมาอาจจะอู้บ่ละเอียดนะ เพียงแต่อู้จากก๋านปฏิบัติมาด้วยความเคยชินนะว่า ถ้าเจริญสิ่งเหล่านี้ เฮามีหลักคิดแบบนี้แล้ว เฮาก็จะฮู้คิงหรือฮู้ทันมันนะ ฮู้ทันมัน เรียกว่ารู้เท่าทันมัน บางทีมันก็สามารถจ้วยเฮาได้นะ ใจ๋ของเฮาอะ ใจ๋ของเฮานั้นก็อาจจะมั่นคงนะ จะมั่นคง จะบ่ลุ่มหลงจ๋นเกินไปเนาะ ถ้าคนใดบ่ลุ่มหลงจ๋นเกินไปมันก็ใจ๊ได้ละ บ่ใจ้ว่าจะต้องเป๋นพระอรหันต์ จะต้องเป๋น โอ้ ผู้รู้ตื่นเบิกบานอะไรมากมาย บ่ใจ้ หมายความว่า เพียงแต่ว่ารู้ทันมันนะว่า เออ มันมีแบบนี้นะ ซ่อนอยู่นะ มันเป๋นอนิจจัง ทุกขัง อนัตตานะ เออ แล้วมาสอนตั๋วเก่า แล้วเฮาจะหลงมันทำไมอะ ใช่ไหม เอามันเป๋นเอาต๋ายทำไมเล่าเนี่ย เห็นไหม มันก็จะถอน เนี่ย ถอนความพอใจ ถอนความติดใจ ถอนความหลงใหลใฝ่ฝัน เนาะ เออ มันเหมือนกับคนที่ เออ เริ่มตื่นเนี่ยโยม อันนี้ประโยชน์นักนะ เนาะ อันนี้ฮู้จักแล้วเนาะ ตั๋วนี้ ประคองจิตบ่หื้อไหลไปต๋ามนิวรณ์ห้า ทีนี้เฮามาดูนิวรณ์ตั๋วตี้สอง นี่เขาอู้ต๋ามสูตรเลยว่าพยาบาทเนี่ย พยาบาทหรือพยาปาทะ หรือพยาบาทเนี่ย พยาบาท พยาบาทก็คือความบ่ปอใจ๋ ความบ่ปอใจ๋นะ ความบ่ปอใจ๋ อะหยังบ่ปอใจ๋ บ่ได้ดั่งใจ๋ บ่ได้ดั่งปรารถนา เออ เปิ้นบอกว่า บ่ได้ดั่งใจ๋ บ่ได้สมปรารถนาในโลกิยสมบัติทั้งปวง นะ อันนี้ครูบาอาจ๋ารย์เปิ้นบอกว่า ดุจดัง นะ ดุจดัง คนถูกทรมานด้วยทัณฑกรรม นะ เหมือนกับคนถูกลงทัณฑ์ทรมานอยู่ คือคนที่ถูกลงโทษอยู่เนี่ย เฮาลองดูสภาพในภาพยนตร์เนี่ย คนที่ถูกจับไปทรมานนะ เปิ้นหมายถึงปุ้นนะฮะ คนที่ถูกจับไปทรมาน มันจะพอใจ๋ไหมโยม ใจ๋เขามาใส่ใจ๋เฮาเนาะ เฮามองดูหนัง ดูละคร เฮาเปิ้นว่าดูหนังดูละคร แล้วย้อนดูตั๋ว อย่าพูดเล่นหัว เต้นยั่วเหมือนฝัน เปิ้นว่าอี้ฮะ เพราะฉะนั้นเฮาก็ต้องมาดูว่า เออ ไอ้คนตี้มีความพยาบาทเนี่ย มันเกิดอะหยังขึ้น มันเกิดความบ่ปอใจ๋ครับ มันบ่ปอใจ๋เพราะหยัง เพราะมันบ่ได้ดั่งใจ๋มัน มันบ่สมปรารถนาตี้มันอยากได้ ก็เหมือนกับคนโลภไง แล้วมันบ่ได้อะ เมื่อมันบ่ได้แล้วเป๋นไง ความรู้สึกของมันเนี่ย มันคนถูกลงทัณฑ์ไง โอ้ย ทรมาน เนี่ย อยากจะออกจากนี้ไปหื้อป๊นๆ ในคนทรมานเนี่ย งั้น เมื่อถ้าป๊นแล้วเนี่ย มันจะเอาคืนไง มันจะเอาคืน เนี่ย มันจะเอาคืน มันแค้นไง มันแค้นเหมือนกับหมาไอ้ไจแอนท์น่ะ โอ้ นี่ถึงหมาไจแอนท์ ไอ้ตี้ไอ้พันธุ์เนี่ย ไอ้เนี่ย พิทบูล พิทบูลเนี่ย ตี้มันขบเจ้าของมันต๋ายอะ เออ เฮาไปดูว่า ทำไมไปขบเจ้าของมันต๋าย ทั้งๆ ตี้เจ้าของมันเลี้ยงดูมันมาตั้ง 3 เดือนเนี่ยเนาะ หมาน้อย 3 เดือนเนี่ย จะต้องตื่นขึ้นมาต้องเจอคนเลี้ยงตี้ใจ๋ดีอะเนาะ นะ กิ๋นตวยนอนตวย ฮ้องเป๋นลูกเนี่ย โอ้โห นึกว่าเสือ เสือ มันบอกว่าบ่ใจ้เสืออะ คือหมายความคนเลี้ยงนะ คนเลี้ยงเนี่ย มันบอก ไอ้นี่มันลูกเสือนะ ไอ้หมาตัวนี้มันลูกผสม ขนาดพันธุ์เดียวสายเดียวเปิ้นบ่เอาเลย เพราะว่ามันผสมแล้วมันจะดุร้าย มันจะกัดเจ้าของได้อะ นะ เปิ้นบอกแล้ว เปิ้นเตือนแล้วเหมือนกั๋นนะ ไอ้คุณโยมตี้เอาไปเลี้ยงนะ เปิ้นก็ฮู้นะ แกก็ฮู้นะ แกก็คงจะเอาใจ๋ดีอะ ใจ๋ดีว่า ถ้าฉันมีเมตตา มันคงจะเมตตาฉัน แต่ทีนี้วิสัยของเดรัจฉานท่าน วิสัยของเดรัจฉานมัน บางครั้งมันเอาบ่อยู่นะ บอกบ่อยู่ มันต้องตี๋บ้าง อย่างเฮาเลี้ยงหมาเนาะ เฮาต้องตี๋หมาบ้างเนาะ อาตมาก็เกยตี๋มันนะหมา คือเฮาเอามันมาเลี้ยง มันดื้อ เฮาก็ฟาดมันเพี้ย เนาะ ใส่มันบึกเนี่ย เนาะ เพื่อหื้อมันเข็ดหลาบไง แม้แต่ลูกของเฮาเนี่ย ตั๋วน้อยๆ นี่มันก็ เฮาก็ต้องตบมันพ่อง ตี๋มันพ่อง ขะโยมก็เหมือนกั๋น ครูบาอาจ๋ารย์บางทีก็เขกหัวพ่อง ด่าพ่อง ใช่ไหม เป๋นธรรมดา ทีนี้ ไอ้เรื่องเผือกหมาตั๋วนี้เปิ้นบอกว่า มันเกยถูกเจ้าของมันเฆี่ยนตี๋เอา เจ้าของคนเลี้ยงมาเนี่ย ตี๋มัน ตี๋มัน ทีนี้มันเกิดความบ่ปอใจ๋ มันแบบอู้ภาษาคนได้นี่เนาะ มันมาระบายใส่ทีหลังเนี่ยนะ อาตมาคิดว่าน่าจะเป๋นตั๋วนี้นะ อ่านข่าวตั๋วนี้นะ เปิ้นว่ามันเกยโดนเจ้าของมันตี๋ แล้วมันท่าพยาบาท เนี่ยโยม ความพยาบาทมันบ่ปอใจ๋ นะ มันบ่ปอใจ๋อะ มันเลยจองกรรมจองเวรไง เพราะว่านอนตวยกั๋นอยู่นี่มันลุกมาฟัดเนี่ย ลุกมาขบหัวเปิ้นต๋าย ความบ่ปอใจ๋มันแรงขนาดนั้นอ๋อ เนี่ย ขนาดไอ้หมาไจแอนท์นั่นน่ะ ไจแอนท์ตี้มันลงข่าวดังๆ นะโยม เนี่ย หันก่อว่า เออ มันเป๋นเรื่องของกิเลสนะ อย่าว่า มันเป๋นกิเลสกรรมมาตวยกั๋นนะ แต่ทีนี้อู้เถิงความบ่ปอใจ๋ตั๋วเดียวนี่มันเป๋นกิเลส ถ้าบ่ปอใจ๋ได้ไปอยู่กับใผ นี่ ถ้าไปอยู่กับคนตุ๊กข์คนจ๋น ก็อึดอัด ลำบากใจ๋เหมือนกั๋น ทรมาน นะ บ่ปอใจ๋ในภาวะของตั๋วเก่านี่นะ กึ๊ดแค้น อาจจะก๋ายเป๋นอะหยังไปก็ได้ นี่ ถ้าอาจไปอยู่กับคนตี้มีอำนาจวาสนาบารมี เป๋นคนดัง เป๋นคนระดับผู้นำบริหาร ถ้าเป๋นคนลักษณะถูกความพยาบาท ความพยาบาทนี่ลากจูงไปนะ ก็จะก๋ายเป๋นพินาศเหมือนกั๋น พินาศเหมือนกั๋นโยม เพราะหยัง เพราะว่ามันบ่ปอใจ๋อะ มันอยากหื้อได้ดั่งใจ๋อะ นั่นนะฮะ อันนี้ได้ดั่งใจ๋ เพราะว่าได้ดั่งใจ๋มันก็อยากออกมาอาละวาด เปิ้นว่าฟาดหัว ฟาดงวง ฟาดงานะ ประมาณนี้ อย่างเฮาหันไปแล้ว คนถ้ามีอำนาจ ถ้ามันบ่ปอใจ๋นี่มันจะเอาแบบเนี้ยนะ เพราะฉะนั้นก็ต้องระวังมันนะ ระวังกิเลสมัน กิเลสตั๋วนี้มันแรงนะ เนี่ย เพราะฉะนั้นความพยาบาท ความนี้ เปิ้นบอกว่าจะต้องแก้มัน เนี่ย จะต้องแก้มันโดยเจริญพรหมวิหาร เนี่ย เจริญพรหมวิหารทั้งสี่ เนี่ย วิหารทั้งสี่ก็คือมีเมตตา มีกรุณา มีมุทิตา มีอุเบกขา นะ คือลดระดับความร้อน ก็ยากเหมือนกั๋นนะ เพราะว่าพยาบาทนี่มันของร้อนนะ โกรธนี่มันร้อนน่ะ พยาบาทยิ่งร้อนกว่า นะ ความโกรธนี่ว่าร้อนนะโยม พยาบาทยิ่งร้อนรนกว่านะ อย่างอั้นเปิ้นจะไปว่ามันเหมือนกับคนถูกทรมาน ทรกรรม ถูกทัณฑ์ทรมานอยู่เลย มันก็ฮะ นะ ความโกรธนี่มันปุ้มวุบวุบวุบ ความพยาบาทนี่มันสุมอยู่ในหั้นน่ะ สุมอยู่ พยาบาทจะเอาคืนนี่นะ เพราะฉะนั้นมันสุมนี่มันจะต้อง มันร้อนรุมสุมทรวงอยู่หั้นนะ มันต้องเจริญแผ่เมตตาบ่อยๆ นะ แผ่เมตตาบ่อยๆ เป็นสุข เป็นสุขเถิด เอานั่งแผ่เมตตานะ สัตว์ทั้งหลายทั้งปวง เนาะ สัพเพสัตตา นะ สัตว์ทั้งหลายทั้งปวง จงเป็นสุข เป็นสุขเถิด อย่าได้มีเวรมีกรรมแก่กันและกันเลย จงเป็นสุข เป็นสุขเถิด โยมแม่ สัตว์ทั้งหลายทั้งปวง อย่าได้อาฆาตพยาบาทจองเวรซึ่งกันและกันเลย จงเป็นสุข เป็นสุขเถิด สัตว์ทั้งหลายทั้งปวง หันก่อ เอาแผ่เมตตา จงรักษาตัวตนของตนให้พ้นจากทุกข์ภัยทั้งปวงเถิด เอาแผ่เมตตา ต้องท่อง แล้วก็พยายาม พยายามเลยนะ พยายาม พยายาม ระงับยับยั้งใจ๋ประคองจิตไว้ นะ ระงับยับยั้งใจ๋ประคองจิตไว้ นะ ถ้ามันมีความพยาบาทอาฆาตโกรธเกรี้ยวขึ้นมา เจริญเมตตาภาวนาโวยๆ เลย นะ จงเป็นสุข เป็นสุขเถิด สัพเพสัตตา สุขิตาโหนตุ อเวราโหนตุ อัพยาปัชฌาโหนตุ อนีฆาโหนตุ สุขีอัตตานังปริหะรันตุ นั่นก็โยม เนี่ย พยาบาทมันจะได้ค่อยๆ เย็นลง เย็นลง แล้วมีสติ ไม่งั้นมันก็จะกลับปิ๊กขึ้นมาอยู่เป๋นสุจริตชนคนธรรมดา นะ คือเป๋นคนจิตดีเหมือนเดิม จิตดีเหมือนเดิม นะ ตี้มันจิตเสียไปเพราะพยาบาทเข้าไปไง นะ ความจริงจิตคนเนี่ยมันดั้งเดิมมันดีนะ มันเป๋นประภัสสรนะโยม แต่ทีนี้มันถูกนี่แหละ นิวรณ์ตังหลายนี่แหละ คือ ตั๋วพยาบาทตั๋วนึ่งละ ตี้ทำหื้อร้อนรุมเหมือนไฟสุมซวงนี่นะ ต้องเพิ่มความเย็นนะ ก็คือเพิ่มเมตต๋าเน่อ เมตต๋าพรหมวิหาร ต้องเอาพรหมวิหารทั้งสี่เป๋นเครื่องอยู่นะ พรหมวิหารทั้งสี่เนี่ยมันดีตี้สุดละสำหรับนักบริหารทั้งหลาย ผู้มีอำนาจทั้งหลายควรจะเจริญพรหมวิหารตวย หื้อจิตมันเย็นสบายนะ หลับก็สบายโยมนะ ขนาดสมัยโบราณนี่เปิ้นยังว่าเจริญพรหมวิหารทั้งสี่นั้น เหมือนนางเนี่ย ตี้ขนาดเปิ้นเอาน้ำฮ้อน น้ำนมอย่าง น้ำเคี่ยว น้ำอย่างนั้น ตี้เปิ้นจะเอาไปถวายพระวันพูกเนี่ย นางมาคันธิยากะเนาะ นางเนี่ย ลืมละนะ เอาน้ำขนาดน้ำฮ้อนๆ เนี่ย ยังก๋ายเป๋นน้ำเย็นได้เลยเนี่ย ตั้งจิตอธิษฐานนะ เจริญพรหมวิหารเนี่ย แต่นั่นเป๋นเรื่องของจิตมีฤทธิ์ แต่เฮาปกติธรรมดาทั่วไปก็คือแบบเนี้ย คือพยายามบ่หื้อมันไหลไปต๋ามความพยาบาท เพราะฉะนั้นจะไปพอใจ๋นะ จะไปสร้างความพอใจ๋ไว้กับสิ่งทั้งหลายทั้งปวงจ๋นเกินไป ว่าทรัพย์สมบัติสิ่งของเงินทองทั้งหลายเนี่ย อย่างตี้เปิ้นบอกว่าเงินทองถ้ามันได้มาทั้งหมดเนี่ย เฮาอย่าไปก๋องไว้ตี้ไหน แม่นก่อ เฮาต้องแบ่งกั๋นใจ๊ หื้อกั๋นกิ๋นน่ะ อาตมาถึงบอกบ่อยๆ พระเปิ้นก็สอนบ่อยๆ ต้องมีก็ต้องแบ่งกั๋นใจ๊ หื้อกั๋นกิ๋นน่ะ มีศีลมีธรรมนำสุขมาให้ มันก็ต้องอู้กั๋นตรงเนี้ยใช่ไหม อู้วนกั๋นอยู่เนี่ย ก็วนกั๋นอยู่เนี่ย มันกิเลสมันเนี่ย ธรรมะยังบ่สามารถจะฆ่ากิเลสเหล่านี้ได้ก็ หื้อฮู้คิงกั๋นบ่อยๆ อะ นะ เพราะฉะนั้นมันจะได้เกิดความแบบพยาบาทไง บ่ใจ้ว่า เอ้ย นี่มันขวางหูขวางต๋า บ่ใจ้ฮะ มันจะต้องมีเมตต๋า คนเฮาต้องมีเมตต๋าไง พอมีนักๆ อะ ต้องมาแบ่งกั๋นใจ๊ หื้อกั๋นกิ๋นอะ นึกออก นึกออก พอมีนักๆ ก็ต้องมาแบ่งกั๋นใจ๊ หื้อกั๋นกิ๋น มีศีลธรรมอะ นำสุขมาให้ หันก่อ เหมือนต๋อนนี้เฮาหันชัดๆ เจนเลยเนี่ย เหมือนข้างบ้านเฮาเนี่ย ความจริงแล้วเปิ้นบอกว่า โอ้โห ท่านนายพลคนเนี้ย ตี้เปิ้นปฏิวัติรัฐประหารเนี่ย ความจริงบ้านของเปิ้นใหญ่โตโอฬาร มีข้าทาสบริวารพรั่งพร้อมอยู่นะ อยู่เย็นเป๋นสุขสบาย กิ๋นแถม 10 จ้า 20 จ้าก็บ่เสี้ยงอะแบบนั้นน่ะ นะ แต่วันนึ่งเกิดความบ่พอใจ๋เนี่ย นะ อยากจะได้มันนักกว่านี้ อยากจะ อาตมาว่ามันกึ๊ดผิดไปนะ ต้องอู้ตรงว่ามันกึ๊ดผิดไป คงบ่มีใผตี้ในประชุมมันคัดค้านน่ะเนาะ ถูกความโลภเขาครอบงำ ความโกรธเขาครอบงำหมดอะนะ พยาบาทอย่างจองเวรอย่างตวยกั๋นมาลุ่มๆ อะ ก็เลยก๋ายเป๋น เนี่ย อาตมาว่ามันก็เลยก๋ายเป๋นสิ่งตี้หันแล้ว โอ้โห น่าอดสูใจ๋อะ แทนตี้จะสบายมันก็มีหน้ามีต๋า เอาทรัพย์สมบัติสิ่งของตี้ตั๋วเองมีอยู่นะ มากิ๋นมาตานเนี่ยเนาะ มากิ๋นมาตานมาใจ๊เป๋นประโยชน์ ทั้งในโลกนี้โลกหน้า ประโยชน์ในสังคมเนาะ ประโยชน์ตั๋วเองมันเหลือเฟือ มันเหลือเฟือ สบาย บ่ต้องมาเป๋นขี้ปากของจาวบ้านเนี่ย ทีนี้เปิ้นทั้งอาเซียน ทั้งโลก แม่นบ่ฮะ โอ้โห ญาติโยมหลาย มัน เนี่ย เฮาหันแล้วมันเป๋นไงฮะ เฮาหันแล้วก็ฮู้สึก น่าเสียดายนะ น่าเสียดาย เพราะหยัง เพราะว่าเฮามองด้วยสายต๋าตี้เอาธรรมะเข้าไปจับทิศทาง เอาธรรมะเข้าไปเทียบ เปรียบเทียบ เฮาก็หันได้ว่า นะ คุณเป๋นมิจฉาทิฏฐิไปเสียแล้ว นะ คุณเดินทางออกไปทางนั้นน่ะ และมิจฉาทิฏฐินี้ทางไปมันมีคือนรกและเดรัจฉานเท่านั้นน่ะนะ นี่อู้ได้เต็มปากเลยนะ พุทธเจ้าเกยว่าอั้นละ นะ ลองไปดูอ่านดีๆ เต๊อะ ตี้ไหนผมเอาไปเจอมา บอกอั้นละ นะ ถ้าเป๋นมิจฉาทิฏฐิเนี่ยนะ หลังจากเบื้องหน้าตาย เพราะกายแตกก็มีทางไปก็คือนรกกับเดรัจฉาน ก็จะเกิดขึ้นมาเป๋นคนได้ โอ้ มันยาก มันยาวนาน เพราะฉะนั้น ถ้ามีกุนซือหรือมีปุโรหิตตี้ดีนี่ หื้อคำแนะนำอั้นนะ ท่านนายพลคนนี้เปิ้นบ่ลุกขึ้นมาก่อกรรมทำเข็ญกับปี้น้องชาวลูกหลานบ้านเปิ้นก็คงอยู่เย็นเป๋นสุขกั๋นนะ พัฒนากั๋นไปต๋ามวาระ ความหันต่างกั๋นก็มาปรับมาจูนกั๋น แม่นก่อโยม อันนี้อู้เถิงกิเลสนะ ความหันมันต่างกั๋นอยู่แล้ว ทุกคนอย่างมันตวยกั๋นหมด บ่ได้ ดอกไม้ย่อมมีหลายสี ฉะนั้นวิถีทางก็ย่อมมีหลายทางนั่นแหละ มันจะมีทางเดียว เพราะฉะนั้นก็เอาตี้มันเป๋นประโยชน์ตี้ดีตี้สุดมาใจ๊ไง เนี่ย คือมีเมตต๋า มีกรุณา มีมุทิตา มีอุเบกขา แบบเนี้ย อันเนี้ย เนี่ย แบบเนี้ย อันนี้ก็ขอประมาณนี้ ประมาณนี้เนาะ ทีนี้ ประคองจิตไว้บ่หื้อไหลไปแหมทางนึ่งคือถีนมิทธะนะ ถีนมิทธะตี้นี้เปิ้นก็บอกว่าเป๋นความขี้เกียจ เป๋นความท้อแท้ เป๋นความอ่อนแอ หมดอาลัย ไร้ก๋ำลัง ทั้งก๋ายทั้งใจ๋ บ่ฮึกบ่เหิม ไปเป๋นหมดเลยโยม เนี่ย ตี้โยมถามอาตมา บ่าเดี่ยวเนี้ยบ่ค่อยสบาย แล้วก็ไปฉีดวัคซีนมาแล้ว แล้วบ่าเดี่ยวเนี้ย อย่าเป๋นอี้อี้อี้อะ อาตมาก็ โอ้ โยม แล้วโยมเป๋นไหน ต๋อนนี้หมดก๋ำลังใจ๋ โยมอย่าหื้อใจ๋หมดก๋ำลังนะ อย่าหื้อใจ๋หมดก๋ำลังต้าน ถ้าใจ๋หมดก๋ำลัง มันบ่อยากข้าวบ่อยากน้ำ ทำไมบ่กิ๋นข้าวบ่กิ๋นน้ำอะ มีก๋ำลังใจ๋ นี่กั๋นโยม บางคนได้ว่าแต๊ละ นี่บ่กิ๋นน้ำกิ๋นข้าวลุกขึ้นมา ไปนอนอยู่หั้น บ่เจ็บบ่ไข้ หมดก๋ำลังใจ๋ ไอ้หมดก๋ำลังใจ๋นั่นน่ะสำคัญ ก๋ำลังใจ๋เนี่ย มันบอกว่าถีนมิทธะเนี่ย คือมันก็เป๋นตั๋วนึ่งนะ มันกั้นจิตบ่หื้อฮึกเหิมนะ มันกั้นจิตบ่คึกคัก บ่หื้อคึกคัก เพราะฉะนั้นเฮาต้องปลุกจิตเฮาหื้อมันคึกคัก คึกคัก นะโยม จิตมันจะคึกคักได้อย่างใดเนี่ย เมื่อมันร่างก๋ายก็บ่สมบูรณ์อะ แม่นก่อ บางคนบอกอันน่ะ เงินก็บ่มีใจ๊ โรคภัยก็มีเต๋มอะ โอ้ย อาตมาว่าโยมโชคร้ายขนาดเลยนะ โยมนี่โชคร้าย โชคร้ายมากๆ โชคร้ายมากๆ เลย เพราะว่าหยัง เพราะว่าร่างก๋ายก็เจ็บไข้ ปัจจัยก็บ่มี หนี้สินก็โตยขึ้นมา โอ้ยโยม อาตมาก็บ่ฮู้จะจ้วยโยมเลย ตรงหนี้สินนี่นะ แต่โรคภัยไข้เจ็บก็บอกได้ว่ามันเป๋นก๋รรมวิบากนะ ถ้าได้ยาดี หมอดี มันบ่หาย ก็แสดงว่าเฮามีก๋รรมนัก ก็รอวันต๋ายไป นี่อู้เล่นๆ นะโยม เพียงแต่ว่าเฮาก็ต้อง อย่างใดดีโยม นะ บางทีบางสิ่งบางอย่างนี่ เฮาต้องพิจารณาด้วยตั๋วเอง พิจารณาว่าเราทำดีที่สุดแล้ว โยมบางคนก็บอกว่า โอ้ ข้าเจ้าตึงบ่ได้ไปทำชั่วอย่างตี้ไหนแล้ว จาตินี้เกิดมาตั้งแต่น้อยเถิงใหญ่นี่ก็ทำเนี่ยนะ ตวยป้อแม่ไปวัด มีครอบมีครัวก็อยู่ในครอบครัวอย่างดี มีศีลห้าครบ บ่ได้ไปทำบาปทำกรรมหยังกับใผ บ่ได้ไปทำใผหื้อเดือดร้อนครอบครัวเปิ้นแตกแยก บ่ทำหื้อผัวเมียเปิ้นผิดหัวกั๋น แล้วก็ซื่อสัตย์มัธยัสถ์อดทน จ๋นผัวต๋ายไปก็อยู่คนเดียวกับลูก อยู่คนเดียวกับลูกนะ เอ้า บ่ได้มีหยังเลย แต่ทำไมเป๋นอย่างอี้ โยม กรรมนี่มันบ่ใจ้ว่า ตี้โยมทำมาในอดีตจาตินี้จะหื้อผลทันอกทันใจ๋บางสิ่งบางอย่างนะ หรือบางสิ่งบางอย่างมันจะหื้อแหละ แต่ทีนี้มันสู้กรรมเก่าบ่ได้ สู้แรงกรรมเก่าบ่ได้ แรงอาฆาต แรงพยาบาท เพราะว่ากรรมบางตั๋วนั้นมันหื้อผลในชาติต่อไป ถ้าหากโยมทำกุศลกรรมในชาตินี้นะ ซึ่งมันอาจจะบ่เพียงพอ ยังบ่แรงพอเตื้อนะ ยังบ่ตกบุญ ต๋นบุญตี้แท้จริงเตื้ออี้นะ โยมเอ้ย นะ มันยังบ่หื้อผลเตื้อนะ แต่กรรมเก่าของโยมอะ ตี้ทำไว้เนี่ย บางทีมันแรงเกินอะ มันเลยแซงบุญเก่า มันหื้อผลในปัจจุบันเนี้ยนะ มันมาจากจาติแล้ว เฮาต้องอู้เถิงเรื่องจาติแล้วหื้อโยมฟังนะเมาะ นั่นกะโยม เพราะฉะนั้น เฮาต้องเจื้อเรื่องกฎแห่งกรรม อย่าท้อแท้โยมนะ อย่าอ่อนแอ อย่าหมดอาลัย อย่าไร้ก๋ำลังกายทั้งกายทั้งใจ๋โยม มีก๋ำลังนะ มีก๋ำลังใจ๋ขึ้นมาสู้กั๋นใหม่ โยมหายใจ๋ลึกๆ กึ๊ดเถิงคนอื่นตี้มันตุ๊กข์กว่าเฮาเนี่ย อย่างบ่าเดี่ยวนี้เฮาหันละ เฮาหันภาพตี้อินเดียไหม โยมหันว่า หันภาพตี้อินเดียแล้วเป๋นไง โอ้ ใจ๋อ่อนนะต้านเนาะ เนี่ย โยมว่าใจ๋อ่อนนะ ใช่ไหม หันภาพตี้อินเดียแล้วเป๋นไง มันติดโควิดกั๋นนะ เป๋นพัน 2,000 3,000 มันต๋าย มันเผากั๋นนะ เต๋มอะ เผากั๋นหมู่กั๋นกลุ่มอะโยม นะ บางคนเนี่ยเป๋นคนหนุ่ม เป๋นละอ่อน ต๋ายเผา ต๋ายเผา ใจ๋อ่อนนะโยม เออ เฮายังดีกว่าเปิ้นน่ะนะ หันก่อ เฮายังดีกว่าเปิ้น เออ แต๊เนาะ เนี่ย เฮายังดีกว่าเปิ้น เออ แต๊เนาะ ยังแขวนน่ะโยม โยมเข้าใจ๋ เฮายังดีกว่าเปิ้น ตี้เปิ้นทุกข์ทรมานกว่าเฮา เพราะฉะนั้นเฮาก็ต้อง หันก่อ หื้อก๋ำลังใจ๋ตั๋วเก่า โยมเข้าใจ๋แล้วเนาะ เพราะฉะนั้นต้องหลับได้นะ กิ๋นได้นะ แต่ว่ามีประมาณนี้แหละญาติโยมนะ นี่คือธัมมังสรณังคัจฉามิ ธรรมะเป๋นตี้เปิ้งของเฮา เพราะฉะนั้น ถีนมิทธะ ความ ง่วงเหงาหาวนอน ความขี้เกียจท้อแท้อ่อนแอเข้ามาเมื่อใดโยม สลัดมันทิ้งไป หายใจ๋ลึกๆ นะ คนตุ๊กข์กว่าเฮามีอยู่ คนลำบากกว่าเฮามีอยู่ นะ เปิ้นตุ๊กข์กว่าเฮายังมีหลาย เฮานี่ว่าดีแล้ว สบายแล้ว นี่ มองในแง่นี้ ประคองใจ๋ไว้ นะ ประคองใจ๋ไว้ ประคองจิตไว้ นะโยม แถมตั๋วนึ่ง ประคองจิตใจ๋ไว้ นะ บ่หื้อมันกึ๊ดไปต๋ามอำนาจของนิวรณ์ ตั๋วนี้ก็คืออุทธัจจะกุกกุจจะ อุทธัจจะกุกกุจจะนี่อู้ยากฟังยาก นะ นั่นก็คือความฟุ้ง นะ ความฟุ้งง่ายๆ เลยนะ ฟุ้ง อย่างภาษาพระกรรมฐาน ฟุ้ง มันฟุ้ง มันฟุ้งอะ คือมันฟุ้ง คือมันฟุ้งยังไง มันฟุ้ง มันคือมันกึ๊ดไปเรื่อยอะ นะ มันกึ๊ดไปเรื่อยนะ กึ๊ดตี้บ่ค่อยดีนี่นะ ความกึ๊ดตี้ฟุ้งซ่านตลอดเวลา มันฟุ้ง มันบ่สงบนิ่งอยู่เฉยๆ นะ มันพุทโธบ่ได้ มันสัมมาอรหังบ่ได้ มันยุบหนอพองหนอบ่ได้ มันก็โยม เนี่ย เป๋นตี้อี้แหละ เพราะฉะนั้นเฮาเยียะใดอะ ประคองจิตไว้ นี่ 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 ประคองจิตไว้ตรงนี้แหละ เฮาเยียะใด เนี่ย เปิ้นก็บอกว่าหื้อเฮาเจริญอนุสติทั้งเจ็ดเลยนะ เนี่ย ทั้งเจ็ด ก็ทั้ง 10 ทั้งเจ็ดเนาะ ก็มีอย่างพ่องพุทธานุสติ ธัมมานุสติ สังฆานุสติ สามละ ศีลานุสติ สี่ละเนาะ จาคานุสติ แล้วก็เทวตานุสติ อุปสมานุสติ อาโลกสัญญา นะ เพื่อเสริมสร้างมันว่านะ เพื่อเสริมสร้าง เพื่อเพิ่มก๋ำลังอะ นะ เพื่อเพิ่มก๋ำลัง และหื้อเกิดความบากบั่นมานะพยายาม นี่โยม เพราะฉะนั้น คนตี้มีถีนมิทธะ คือความหดหู่ หม่นเร้าเศร้าหมองใจ๋นี่นะ ใจ๋มันฟุ้งนี่นะ โยม คือพุทโธ พุทโธอะ อย่างอาตมาเนี่ย ตั๋วนี้เข้ามาครอบงำเลย พุทโธ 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 นึกเถิงพุทธเจ้าอย่างนี้ พุทโธแปลว่าผู้รู้ ผู้ตื่น ผู้เบิกบาน พุทโธ ผู้รู้ ผู้ตื่น ผู้เบิกบาน พุทโธ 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 หายใจ๋เข้า พุทโธ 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 หายใจ๋ออกนัก พุทโธ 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 เนี่ย เข้าพุทโธ พุทโธ ออกพุทโธ พุทโธ ไปเรื่อยๆ โยม แบบรัวๆ เลยก็ได้ หรือใครจะพุทโธ พุทโธเนี่ยก็ได้ ได้หมดนะ ธัมโมก็ได้ ธัมโม สังโฆ ได้หมดเลยนะโยม อันเนี้ยพุทธานุสติ ธัมมานุสติ สังฆานุสติ นะ หรือนึกเถิงศีลของตั๋วเก่า ศีลานุสติ นะ นึกเถิงความเสียสละของตั๋วเก่าก็ได้ จาคานุสติ นึกเถิงเตวดาก็ได้ นะ เพราะว่าเทวดานุสติ นะ เทวดานุสติคือนึกเถิง โอ้ย คุณได้เป๋นเทวดา ฉันดีใจ๋ด้วยนะ คุณได้เป๋นเทวดา ฉันดีใจ๋ด้วย โอ้ย เทวดาเอ้ย คุณธรรมของเทวดาคือหยังหมอ หิริโอตตัปปะ นะ โอ้ ขอหื้อเตวดามีความสุขเน่อ ต๊อ เพราะฉะนั้นถ้าเกิดเป๋นเทวดานี่จะมีความสุขนะ เทวดาบอกว่า ฉันเกิดเป๋นมนุษย์เหมือนคุณนะ ฉันมีความสุขนะ เพราะฉันได้หื้อตาน เทวดาเวลาจะต๋าย เขาไปเกิดตี้เป๋นโลกตี้มันหื้อตานได้ คือโลกมนุษย์ โลกมนุษย์นี่หื้อตานได้เหรอโยม เกิดเป๋นมนุษย์นี่นะ หื้อตานได้ ฮักษาศีลได้ ภาวนาได้ เพราะฉะนั้น เฮานึกเถิงเตวดาก็ดีอย่างโยม นะ มันก็ทำหื้อใจ๋ของเฮานั้นผ่องใสนะ เป๋นสุข เป๋นสุขไปนะ มันก็โยม เพราะฉะนั้นถ้าเฮาเกิดความฟุ้งซ่านขึ้นมาเนี่ย อาตมาว่าวิธีที่ดีที่สุด อย่างอื่นนึกบ่ตันก็ขอนึกเถิงพระพุทธเจ้าเถอะ เนี่ย พุทธานุสติเนี่ย อาตมาว่าพุทโธ พุทโธเนี่ย สองกำ สามกำเนี่ย มันเป๋นแสงสว่างจริงๆ โยมนะ พุทโธ พุทโธ พุทโธเนี่ยนะฮะ เห็นไหม ถ้าเฮานึกอย่างนี้แล้วเนี่ยโยม จิตใจ๋ของเฮาเนี่ยมันจะสงบ เมื่อมันสงบมันก็สะอาด นะ มันสะอาดแล้วมันก็สว่างไง มันเป๋นตวยกั๋นมาเลยโยม สงบ สะอาด สว่าง หันก่อ สงบ สะอาด สว่าง นะ ถ้ามันบ่สงบมันก็บ่สะอาด แม่นบ่ ถ้ามันบ่สะอาดมันก็บ่สว่าง เนี่ย เป๋นกำตี้เปิ้น ครูบาอาจ๋ารย์เปิ้นสอนกั๋น ถ้าจ๋ำบ่ผิดก็คือกำตี้หลวงปู่พุทธทาส หลวงปู่พุทธทาสเปิ้นใจ๊มาก่อนนะ นะ สงบ สะอาด สว่างเนี่ย ถ้าจ๋ำผิดก็ขออภัยเนี่ย นี่คนต้นคิดนี่ต้องหื้อเกียรติเปิ้นนะ กำว่าสงบ สะอาด สว่างเนี่ย สำคัญนะฮะ คือถ้ามันสงบมันคือมันบ่ฟุ้งซ่านไง มันบ่ฟุ้ง ใจ๋มันบ่ฟุ้ง เนี่ย เมื่อใจ๋บ่ฟุ้งมันก็สงบ นิ่ง เมื่อมันนิ่ง มันก็เหมือนน้ำนิ่งเนี่ย สะอาด สะอาดแล้วมันมองเห็นเลยนะ น้ำตกตะกอน น้ำขุ่น เฮาก็มองเห็นนะ มันสะอาด มันก็ตกตะกอน มันก็ใส มันก็ทะลุก้นสระเลย เปิ้นว่า ใจ๋ก็เหมือนกั๋นฮะ เนี่ย มันสว่าง มัน โอ้ มันมอง มันจะได้ฤทธิ์เดชหรือไม่ก็เรื่องของมัน ถ้ามันบ่ได้ฤทธิ์ได้เดชก็บ่เป๋นหยังนะ มันก็โยม ถ้ามันมีบุญวาสนา มันได้ มันก็ตึงได้เรื่องอภิญญาแบบนี้ ถ้ามันบ่ได้ก็แล้วไปนะ เพราะบ่ได้สั่งสมอบรมมาตรงนั้นเนี่ย มันก็บ่ต้องไปนี่กับมันนะ เอา เพราะฉะนั้นอันนี้ก็ ความฟุ้งเนาะ นะ นิวรณ์ตั๋วตี้สี่แล้วเนาะ อันนี้จะหมดเวลาละโยม ต๋อนนี้ก็เกือบจะ3 โมงละนะ เพราะฉะนั้นก็ฝากญาติโยมไว้นะ ตั๋วตี้หยังละ ตี้มันฟุ้งก็คือ ตั๋วตี้สี่เนาะ ทีนี้ตั๋วตี้ห้า นิวรณ์ตั๋วตี้ห้า พยายามบ่หื้อมัน พยายามประคองจิตไว้ ประคองจิตไว้บ่หื้อไหลไปต๋ามความกึ๊ดตี้มัน เปิ้นฮ้องว่าวิจิกิจฉา นะ ตั๋วนี้ง่ายหน่อย อุทธัจจะกุกกุจจะนี่ว่ายากนะโยมนะ แต่วิจิกิจฉานี่ว่า เอ๊ะ วิจิกิจฉามัน เฮาจั้งใจ๊กั๋นบ่อยเนาะ สงสัยอะ สงสัย สงสัย เอ๊ะ มันสงสัยนะ มีแต๊ก่าต้าน สวรรค์เนี่ย นั่นแหละโยม กังวลว่าต๋ายแล้วจะตกนรก บางคนกังวลละ เอ๊ะ ป้อแม่ต๋ายไปแล้วนี่ขึ้นสวรรค์กั๋นนี่ เนี่ย กั๋วไปหมด มันบ่แน่ใจ๋อะ เพราะฉะนั้น อันกำว่าวิจิกิจฉาบ่แน่ใจ๋นี่นะ เปิ้นมีตางแก้ของเปิ้น เปิ้นว่าหื้อภาวนาจตุตถาตุ ก็คือพิจารณาธาตุทั้งสี่ ดิน น้ำ ลม ไฟ แล้วก็อานาปานสตินะ คือลมหายใจ๋เข้าฮู้นะ ลมหายใจ๋เข้าละเอียดฮู้ เข้าหยาบฮู้ เข้าโวยฮู้นะ เข้าจ๊าฮู้นะ เข้าเบาฮู้ เข้าแรงฮู้ อย่างนี้นะ ตี้องค์ของเปิ้นนั่น องค์ปานสตินะ แล้วก็เจริญมรณสตินะ เพื่อละความสงสัย อันว่ามันคือเมื่อมันสงบ มันสะอาด มันสว่างเองอะโยม ตรงนี้บ่สามารถอธิบายได้เต้าตี้ปฏิบัติได้ดีกว่า เพราะฉะนั้นจะก้าวข้ามล่วงวิจิกิจฉา ก็จะต้องเจริญกรรมฐานด้วยตัวเองอะ นะ วิปัสสนาด้วยตัวเอง จะหายสงสัย แต่หลักตี้ยึดเกี่ยวไว้เกี่ยวกับ เรื่องนี้ก็คือ คือพิจารณาธาตุทั้งสี่ ดิน น้ำ ลม ไฟ นะ แล้วก็หื้อพิจารณาเกี่ยวกับลมหายใจ๋เข้า ลมหายใจ๋ออก อานาปานสตินี่นะ แล้วก็เจริญมรณานุสตินะ เจริญมรณานุสติ นึกถึงความตายอยู่บ่อยๆ นะ ว่าเรานี้ โอ้ บ่แน่นอนเนาะ นะ อีกไม่กี่นาทีนะ อีกไม่กี่นาที ถ้าลมหายใจไม่เข้าไม่ออกก็ตาย มันจะได้หายสงสัยกั๋นทีกำนะ เพราะฉะนั้นคนตี้ภาวนาไปแล้วนี่มันจะเข้าใจ๋เองนะ ไอ้เรื่องนี้บอกได้ยากมาก เหมือนกับคนตี้หิวเนี่ย เฮาก็ฮู้นะหิวนะ แต่เฮาบอกว่ารส มันเป๋นได้ ความหิวมันมีลักษณะเป๋นใด บอกบ่ได้นะโยม มันหิวมันใจ๋สั่นเลยนะ ฆ่าคนได้นะ ฆ่าแม่ต๋ายเลยนะ อย่างก่องข้าวน้อยฆ่าแม่เนี่ย แม่นก่อโยม อย่างก่องข้าวน้อยฆ่าแม่นี่ ก็ความหิวนั่นแหละ แม่เอาข้าวมาส่งขวาย ยังบ่ปอนะ ใส่ก่องน้อยมาแหม ปะโธ่ มันหิว แม่นก่อโยม มันเกิดความหิว มันเข้าก่องน้อยบ่อิ่มแน่นะ แล้วก็มาขวายเนี่ย โอ้โห นะ นั่งรอจัดเมิน เอาไม้ฟาดหัวแม่ต๋าย โอ้โห วันนั้นบาปกรรมเล่นงานเลย หันก่อ กิ๋นข้าวไปแล้วก็บ่เสี้ยง พออิ่มขึ้นมา ปะโธ่ ข้าวก่องน้อยกิ๋น แม่ยัดมาหันแน่นเลย เนาะ พอกิ๋นข้าวอิ่มนะ แม่นก่อโยม เนี่ย นั่นมันความหิวนี่มันบ่ได้นะฮะ เพราะฉะนั้น เฮาบอกใผบ่จ้างบอกหรอก ความหิวว่ามันเป๋นลักษณะใด แต่มันฆ่าคนต๋ายได้ นะ ขิจฉิคัจฉาปรมาโรคา ความหิวเป๋นโรคอย่างยิ่ง นะ เพราะฉะนั้นเฮาก็ต้องเจริญกรรมฐานด้วยตั๋วเอง ตรงนี้ นะ เฮาเจื้อพุทธเจ้าว่า พุทธเจ้าเป๋นผู้รู้ ผู้ตื่น ผู้เบิกบานเนาะ เพราะฉะนั้นเฮาเดินต๋ามตางของพระพุทธองค์ เปิ้นสอนเฮาอย่างพ่อง เนี่ย อย่างจาวบ้านญาติโยมก็หื้อทาน ฮักษาศีล ภาวนา หื้อทานเพื่ออะไร เฮาต้องฮู้นะ เพื่อลดความตระหนี่ เพื่อละความตระหนี่ เ พื่อทำลายความตระหนี่ เนี่ย รักษาศีลเพื่ออะไร เพื่อให้กายมันสงบ ใจมันสงบ สะอาดสว่างตรงนี้ ทั้งกายทั้งใจเนี่ย ศีลมีแล้วนะ แล้วก็ภาวนาไปตวย เพื่อรู้ เพื่อตื่น เพื่อเบิกบานนะ บริหารจิตไปตวย เจริญจิตตภาวนาไปตวย อย่างเนี้ย เพราะฉะนั้นวันนี้ก็ขอให้ญาติโยมทั้งหลายมีความสุขกันแล้วกันเด้อ อาตมาบอกเปิดสายแล้วนะ ก็โยมใค่โทรมา 053-114-332 ดูนาฬิกามันก็จะ 3 โมงแล้วนี่เนาะ 053-114-332 ถ้าใผบ่โทรมาก็ขออำนวยอวยชัยให้ญาติโยมเด้อ หื้อปลอดภัยจากโรคร้ายทั้งหลาย หื้ออยู่ดีสบายทั้งกายทั้งใจ๋นะ ปลอดภัยจากโรคโควิด-19 เดินทางไปเหนือล่องใต้ก็ปลอดภัยไร้ทุกข์ มีความสุขเกษมศรี ปะคนดีเจอคนดี พบแต่สิ่งที่ดีๆ และอยู่อย่างมีความสุขนะโยมเนาะ อยู่อย่างมีความสุขนะ อย่ามีความตุ๊กข์นะ ตี้เปิ้นตุ๊กข์กับเฮาเยอะแยะมากมาย เพราะฉะนั้นเฮาดีแล้วตี้เฮาบ่ต๋าย ดีแล้วตี้เฮาบ่เจ็บเนาะ ดีแล้วตี้เฮาบ่เป๋นอะหยังนะ ลุกขึ้นสู้ใหม่ เถิงเฮาเป๋นก็บ่ได้เป๋นหนักนะ เฮาก็ป้องกั๋นไว้ บ่หื้อไปเป๋นภาระของตางพยาบาลเปิ้น ตางสาธารณสุขเปิ้นน่ะเนาะ นี่เป๋นต้น เพราะฉะนั้นวันนี้ก็ขอท่านทั้งหลายมีความสุขนะ มีความเจริญด้วยอายุ วรรณะ สุขะ พละ ธนสาร ปฏิภาณสมบัติ เหมือนกั๋นทุกท่านทุกคนเทอญ เจริญพร